ยังจำได้บ่ซุมเจ้า หมากม่วงยัดบ่สมัยยังน้อย มื้อนี้ก็สิเฮ็ดหมากม่วงกะซอยัดบ่หรือว่ายัดเข่ากิน สมัยยังน้อยนี่ก็คือมักกินขนาดเลยเด้อพี่น้อง คัดให้แม่เฮ็ดให้ ทุกมื้อนี้กินก็ยังแซ่บคือเก่าพี่น้องเอ้ย ยังมักกินคือเก่า สมัยยังน้อยก็แม่นดุไปเก็บขนาดแหละ เก็บหมากม่วงพี่น้อง ตี้แต่บ่ล่มมาก็ไปนั่งเฝ้าอยู่ต้นหมากม่วงกะซอพู้นแหละ ไปก็ไปกับหมู่หลายคน ได้เวลาหมากม่วงหล่นลงมาก็ญาดกันเก็บละม่วนพี่น้องเอ้ย ตอนยังน้อยกินหยังก็แซ่บ เฮ็ดหยังก็ม่วน มื้อนี้สิมาย้อนยุค ดนเติบแล้วเด้อที่บ่ได้กินหมากม่วงยัดบ่ของมัก ขนาดไปกรุงเทพฯก็ยังซื้อหมากม่วงกินกับข้าวพี่น้องเอ้ย จักมักบ่มักข้อยก็กินปานผู้เฒ่าพู้นใด๋ เว้าไปเว้ามาข้อยก็เฒ่าเติบแล้วได้เนาะ ความมักก็น่าสิไปตามอายุนั่นล่ะพี่น้อง ได้ยินแต่ผู้เฒ่าผู้ใหญ่เพิ่นว่าเฒ่ามาแล้วกินหยังก็บ่แซ่บ กินกับของหวานละไคแน่ บัดนี้ก็มาฮอดเจ้าของ มีไผมักกินคือกันบ่พี่น้อง กินข้าวกับหมากม่วงหรือว่าหมากม่วงกะซอยัดบ่แบบนี้